이번에 알아볼 타자기는 브라더사의 디럭스 233 모델입니다. 이 모델은 전에 소개해드렸던 올리베티 스튜디오 44하고 같은 방식의 잠금 방식인데요. 한번 보도록 하겠습니다. 보시는 것처럼 여기 튀어나와 있는 레버 보이시죠? 이 레버를 아래쪽으로 이렇게 내려주면 캐리지 잠금이 풀립니다. 그래서 지금 여기 두 개의 홈이 보이실 겁니다. 이제 여기에 이제 그 잠금쇠가 이렇게 끼워지면서 잠금이 체결이 되는 건데요. 체결되면서 잠금이 되는 건데요. 잠글 때는 레버를 위로 올려주고 이렇게 걸리게 되어 있습니다. 자, 그럼 어떻게 체결이 되는 건지 잠금쇠가 한번 보겠습니다. 지금 보시는 것처럼 여기 구멍에 지금 두 개의 구멍으로 지금 잠금쇠가 끼워져 있습니다. 밑으로 내리면 이렇게 잠금쇠가 빠지면서 케이지가 풀리게 됩니다. 그래서 이렇게 움직이게 되고, 이렇게 다른 위치에 있더라도 잠금쇠를 이렇게 올리고 게리지를 움직이면 이렇게 끼워지면서 체결이 되는 겁니다. 이상으로 브라더 디럭스 233 게리지 잠금 방법에 대해서 알아봤습니다.